어, 어, 이따 합정역에서 봐 어, 나 거의 다 왔어 에너지 드링크가 왔습니다 마시기만 하면 온몸에 힘이 솟는 에너지 드링크 팝니다 아로마향 팝니다 탕을 맡기만 하면 온몸에 힘이 쫙 빠지는 아로마향이 왔습니다 출근 잘할 수 있게 힘 불끈 속게 해드릴까요? 퇴근하고 푹 쉴 수 있게 힘 쫙 빼드릴까요? 퇴근하고 푹 쉴 수 있게 힘이 쫙 빼드릴까요? 퇴근하고 푹 쉴 수 있게 힘이 쫙 빼드릴까요? 퇴근하고 푹 쉴 수 있게 힘이 쫙 빼드릴까요? 뭔 소리야? 됐고, 이 사람한테 동시에 써서 힘 솟으면 내가 내린다 콜, 내리는 거 받고 이 사람 힘 빠지면 나 우리의 돌반지 건다 그걸 왜 가지고 왔어? 콜, 돌반지 받고 내 결혼반지에 예물 시계까지 건다 콜, 결혼반지, 예물시계 다 받고 나 목숨까지 건다 이 사람한테 우리 목숨 달린 거야 하나, 둘, 셋 힘 빠졌네, 내려 힘이 솟았네 아주 넘쳐난다, 내려 나른해서 기지개 편 거였네 아주 기대서 편이시네, 내려 힘을 주체를 못하네 아주 내 몸까지 짓듯한 이겼다 망했어 푹 쉬려고 자리 편 거였네, 내려 졌다, 망했어 이번 역은 합정 합정역입니다 합정이냐 힘이 더 없인다 다리에 힘이 풀렸잖아 상체에 힘이 솟았잖아 아이송에 힘이 빠진 거야 힘이 솟인 거야 큰 힘이 풀렸어 승리할게 헤어스타 Stage